ఈ మధ్యకాలంలో ఎడతెరిపి లేకుండా వేధించే దగ్గుతో నా దగ్గరికి వచ్చేవాళ్ళు ఎక్కువైపోయారు. ఎలర్జిక్ కాఫ్. దీనికి యాంటీబయాటిక్స్ అవి వాడి సమస్యని ఇంకా జటిలం చేసుకొని ఇక అది ఎప్పటికీ తగ్గక బాగా సతమతం అవుతున్నారు. అయితే కొన్ని రకాల ఆయుర్వేద చిట్కాలతో, ఇంటి వైద్యాలతో ఈ ఎడతెరిపి లేకుండా ఇబ్బంది పెట్టే దగ్గుని తగ్గించుకోవచ్చు. ఆసక్తికరమైన ఈ విషయాల్ని ఈ వీడియోలో మనం తెలుసుకోబోతున్నాం. మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మనోహర్. ఈ వీడియోలో చాలా ముఖ్యమైన ఈ విషయాన్ని మనం తెలుసుకోబోతున్నాం. ఎంతోమంది ఈ సీజన్లో ఈ సమస్యలతో బాధపడుతూ ఉంటారు. కాబట్టి ఈ దగ్గుని తగ్గించుకోవటానికి సురక్షితమైన, శక్తివంతమైనటువంటి ఇంటి వైద్యాలని ఆచరించవచ్చు. ఏమిటివి? వీటిని తెలుసుకుందాం. ఈ చిట్కాలతో, ఈ ఇంటి వైద్యాలతో పొడి దగ్గు నుంచి మీకు రిలీఫ్ వచ్చేస్తుంది. త్వరగా దీని నుంచి మీరు బయటపడతారు. సాధారణంగా ఈ చలికాలంలో డ్రై వెదర్ వల్ల దగ్గు, జలుబు, జ్వరం ఇలాంటి సమస్యలు ఇబ్బంది పెడుతూ ఉంటాయి. అయితే పిల్లల నుంచి పెద్దవాళ్ళ దాకా వయసుతో సంబంధం లేకుండా ఈ దగ్గు బారిన పడుతూ ఉంటారు. పిల్లలు ఎక్కువ సఫర్ అవుతారు, పెద్దవాళ్ళు కూడా ఎక్కువ సఫర్ అవుతూ ఉంటారు. అన్ఫార్చునేట్గా ఈ రెండు ఏజ్ గ్రూప్స్లో ఈ సమస్య ఎక్కువ. చలిగాలులు అలాగే కాలుష్యం, వీటి వల్ల విపరీతమైనటువంటి ఎలర్జీలు, ఆ తర్వాత అనుబంధ సమస్యలు ఇలాంటి వాటితోటి, అంటే జలుబు కానీ దగ్గు కానీ ఇలాంటి అనారోగ్యాలు బాగా దాడి చేస్తూ ఉంటాయి, వేధిస్తూ ఉంటాయి. చాలా సందర్భాల్లో ఈ జలుబు, జ్వరం ఇలాంటివి తగ్గినా దగ్గు మాత్రం వదిలిపెట్టదు. కొంతమందికి అయితే 3 నెలలు కూడా ఇది ఇబ్బంది పెడుతూనే ఉంటుంది, అలా కంటిన్యూ అవుతూనే ఉంటుంది. అశ్రద్ధ చేస్తే ఆ తర్వాత అది క్రానిక్ ఎలర్జిక్ కాఫ్ అయ్యి ఆ తర్వాత ఆస్మాలోకి దారి తీసేటువంటి రిస్క్ ఉంటుంది. ముఖ్యంగా చాలామంది పొడి దగ్గుతో బాధపడుతూ ఉంటారు. ఈ పొడి దగ్గు సాధారణమైన సమస్యే, కానీ సాధారణ లైఫ్ స్టైల్ని ఇది దెబ్బతీస్తుంది. ప్రధానంగా రాత్రిపూట పొడి దగ్గు ఇది ఎక్కువగా వేధిస్తూ ఉంటుంది. దీంతో నిద్ర పట్టదు. ఎప్పుడైనా సరే పొడి దగ్గు రాత్రిపూట వస్తూ ఉంటే అది ఎలర్జిక్ బ్రాంకైటిస్, ఆ తర్వాత ఎలర్జిక్ ఆస్మాలోకి కన్వర్ట్ అయ్యే రిస్క్ ఉంటుంది. దగ్గుతో పాటుగా ఛాతీ నొప్పి ఉంటుంది, గొంతు నొప్పి కూడా ఉంటుంది. చాలామంది ఈ దగ్గు మందులు వాడుతున్నప్పటికీ కూడా ఆ పొడి దగ్గు నుంచి పూర్తిగా రిలీఫ్ లభించదు. మీరు ఇలాగా దగ్గు నుంచి ఉపశమనం పొందడానికి ఇంట్లోనే సురక్షితమైనటువంటి వంటింటి వైద్యాలు చాలా ఉన్నాయి. ఇవి చౌకైనవి, అలాగే ప్రభావవంతంగా పనిచేస్తాయి. ఇవన్నీ కూడా చక్కటి ఆయుర్వేద చికిత్సలు. అయితే దీనికంటే ముందు అసలు ఈ పొడి దగ్గుకి కారణాలు ఏమిటి అనేది తెలుసుకోవాలి. సంక్షేపతః క్రియాయోగో నిదానశ వర్జనం అనే ఆయుర్వేదం ఉంటుంది. అంటే కారణాలు కనుక్కొని సరిదిద్దుకోవాలి. ఒకటి మానసిక ఒత్తిడి, అలాగే జలుబు ఇలాంటివి ఉన్నప్పుడు సాధారణంగా ఓవర్ ది కౌంటర్ డ్రగ్స్ లాగా మన ఇండియాలో చాలామంది యాంటీబయాటిక్స్ని కొనేసేసి వాడేసుకుంటూ ఉంటారు. దీంతో ఆ కఫం ఎండిపోయి అక్కడి నుంచి ఇక ఈ పొడి దగ్గు అనేది స్టార్ట్ అవుతుంది. ఇక వాతావరణంలో ఉండే కాలుష్యం సరే దీంతో కూడా పొడి దగ్గు వస్తుంది. అయితే దీనికి చక్కని వైద్యం అనుకున్నాం కదా. ముందుగా మనం చెప్పుకోవాల్సింది ఏంటంటే ఒక గొప్ప కాంబినేషన్. ఇదే పసుపు ఇంకా ఆవు నెయ్యి. చాలామంది పసుపుని పాలతో తీసుకుంటుంటారు. ఇక్కడ వేరియేషన్ ఏంటంటే ఇరిటేషన్ తగ్గించడానికి ఆవు నెయ్యి గొప్పగా పనిచేస్తుంది. పసుపులో కుర్కుమిన్ అనేటువంటి ఒక పదార్థం ఉంటుంది. ఇది వైరస్, బ్యాక్టీరియా, ఇంకా ఇన్ఫ్లమేషన్ ఇలాంటి లక్షణాలు తగ్గించడానికి సహాయపడుతుంది. పసుపులో ఉండేటువంటి ఔషధ గుణాలు ఆ వాయునాళాలు, ఆ ఊపిరితిత్తుల్లో పేర్కొన్న కఫాన్ని కరిగిస్తాయి. ఇక నెయ్యి వాడామే, దీనికి యాంటీ ఇన్ఫ్లమేటరీ నేచర్ ఉంది, యాంటీ బ్యాక్టీరియల్ గుణం కూడా ఉంది. మెయిన్గా సూదింగ్గా పనిచేస్తుంది, అంటే దగ్గు నుంచి ఉపశమనాన్ని ఇస్తుంది. అయితే దీన్ని మీరు ఎలా వాడుకోవాలి? వెరీ సింపుల్. పొయ్యి మీద ఒక బాణాలు పెట్టండి. దాంట్లో దేశీ ఆవు నెయ్యి, అంటే ఏంటంటే దేశవాళీ ఆవు నెయ్యిని వేయండి ఆ బాణల్లో. ఇప్పుడు అది కరుగుతూనే ఉంటుంది. అప్పుడే వెంటనే దాంట్లోకే పసుపు వేయండి. అంటే ఆవు నెయ్యి, పసుపు ఇలా రెండు వేసి వేయించండి. వేగుతుంది కదా, తర్వాత మంటను ఆపండి, చల్లారుతుంది. తర్వాత దీన్ని ఒక సీసాలో నిల్వ చేసుకోండి. ఇప్పుడు మీకు ఔషధం సిద్ధమైంది. దీన్ని ఒక గ్లాసు పాలకి కలపండి. ఒక 1/2 టీ స్పూన్ మోతాదుగా ఈ మిశ్రమాన్ని కలిపి దీన్ని ఉదయం సాయంత్రం తాగుతూ ఉండండి. దీంతో ఆ పొడి దగ్గు నుంచి మీకు రిలీఫ్ లభిస్తుంది. ఇంకొక గొప్ప ఔషధం, ఇది మీ ఇంట్లోనే మీరు తయారు చేసుకోవచ్చు. మీ ఇంట్లో ఉండే పదార్థాలే. ఏమిటివి? తేనె ఇంకా అల్లం.
ఇలా రెండింటిని సిద్ధం చేసుకోండి. మన శరీరంలో హానికారక బ్యాక్టీరియా, ఇతర సూక్ష్మజీవులు ఉంటాయి. వీటిని నాశనం చేయడానికి తేనె ఒక న్యాచురల్ యాంటీబయాటిక్ లాగా పనిచేస్తుంది. దీంట్లో ఉండేటువంటి యాంటీ మైక్రోబియల్, యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఈ దగ్గు ఇంకా ఈ సాధారణ జలుబు వీటి నుంచి త్వరగా రిలీఫ్ని ఇస్తాయి. తేనె ఎందుకు వాడామంటే దీంట్లో యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఉంటాయి. ఈ అనారోగ్య సమస్య నుంచి తక్షణం ఉపశమనాన్ని ఇస్తుంది. తేనె సూదింగా కూడా ఉంటుంది. కాబట్టి మీ దగ్గు తగ్గాలంటే ఏం చేయాలి? ముందు ఫ్రెష్గా ఉండేటటువంటి అల్లాన్ని తీసుకొని దాన్ని దంచి దాని నుంచి రసం తీయండి. అలాగే దానికి ఈక్వల్గా అంటే అల్లం రసం ఎంత ఉందో అంత తేనె తీసుకోండి. ఆ తర్వాత ఫైనల్గా మీ ఇంటి లోగిళ్ళలో కానీ మన ఇళ్లలో చాలామంది పెంచుకుంటుంటారు. ఇదే ఒక 4 తులసి ఆకులు, వీటిని మెత్తగా గ్రైండ్ చేసి ఆ పేస్ట్ కూడా వేసి కలపండి. ఇప్పుడు దీన్ని ఉదయం సాయంత్రం తీసుకోండి. అంటే అల్లం రసం, సమాన భాగం తేనె, 4 తులసి ఆకుల పేస్టు అన్నిటినీ కలిపేసేసి ఉదయం సాయంత్రం తీసుకోండి. దీంతో దగ్గుతుంది. ఇక ఇంకొక గొప్ప కాంబినేషన్ ఇదేమిటంటే పిప్పళ్ళు ఇంకా సొంటి పొడి. ఇది అద్భుతమైన ఫార్ములా. ఈ రెండిటి కాంబినేషన్ అద్భుతాలు చేస్తుంది, దగ్గుని తగ్గిస్తుంది. పిప్పళ్ళు సొంటి పొడి సమానంగా తీసుకొని కలపండి. దీనికి కొంచెం బెల్లం కలపండి. ఈ బెల్లం కూడా ఇమ్యూనిటీని పెంచుతుంది. ఇప్పుడు ఫైనల్గా కొద్దిగా మీ ఇంట్లో ఉండేటటువంటి నెయ్యి తీసుకొని 1 నుంచి 2 గ్రాములు ఈ పొడిని ఆ నెయ్యికి కలిపేసేసి ఉదయం సాయంత్రం తీసుకుంటూ ఉండండి. దీంతో ఆ పొడి దగ్గు నుంచి మీకు రిలీఫ్ వస్తుంది. అలాగే ఈ పిప్పళ్ళ పొడి ఇంకా రాక్ సాల్ట్ లేకపోతే సముద్రపు సాల్ట్, ఇవి 2 కూడా సమాన భాగం తీసుకొని గోరువెచ్చని నీళ్ళకి కలిపి కూడా తీసుకోవచ్చు. ఇక ఇంకొక గొప్ప ఫార్ములా ఏంటంటే సొంటి పిప్పళ్ళు మిరియాల కాంబినేషన్, అంటే త్రికటు. ఈ త్రికటు ఇంకా బెల్లం, ఈ రెండిటి కాంబినేషన్ కూడా దగ్గుని తగ్గిస్తుంది. త్రికట్టు పొడి అలాగే బెల్లం సమాన భాగాలు తీసుకొని గోరువెచ్చని నీళ్ళకి కలిపి తాగండి. అంతేకాదు ఇంకొక మంచి ఓవర్ ది కౌంటర్ లాగా మనకి లభించేటువంటి ఆయుర్వేద మందు ఏంటంటే సితోపలాది చూర్ణం. సిత అంటే పట్టు బెల్లం. ఈ సితోపలాది చూర్ణాన్ని తెచ్చుకొని ఒక 1/2 టీ స్పూన్ తీసుకొని దీనికి అల్లం రసం కలపండి. కలిపి రోజుకి 2 సార్లు ఉదయం సాయంత్రం దీన్ని చప్పరించి మింగుతూ ఉండండి. దీంతో శ్లేష్మంతో కూడిన దగ్గు కూడా దీని నుంచి రిలీఫ్ వస్తుంది. ఇక ఫైనల్గా మనం చెప్పుకునే ఇంకొక గొప్ప మందు ఉంది. ఇదేంటంటే వస అని కూడా అంటారు. వస కొమ్ము అలాగే నెయ్యి, ఈ రెండిటి కాంబినేషన్. ఈ రెండిటితోటి మీరు ఈ దగ్గును తగ్గించుకోవచ్చు. ఏం చేస్తారంటే ఒక 15 మిల్లీలీటర్లు కానీ లేకపోతే వస పొడి అనుకోండి, దాన్ని 1 నుంచి 2 గ్రాములు ఇలా తీసుకోవాలి. అంటే వస కూడా అచ్చంగా అల్లం కొమ్ములాగా పెరుగుతుంది. ఈ వస ఆకులు, దీన్ని ఒకవేళ మీ లోగిళ్ళలో ఇది పెరిగితే దీన్ని దంచి రసం తీయండి. ఇంతే మోతాదు మీ దేశవాళీ ఆవు నెయ్యి, దీన్ని కూడా తీసుకోండి. ఇప్పుడు దీనికి ఒక సగం మోతాదుగా బెల్లం కలపండి. కలిపి దీన్ని ఉదయం సాయంత్రం తీసుకుంటూ ఉండండి. దీన్ని తీసుకుంటే దగ్గు నుంచి మీకు రిలీఫ్ వచ్చేస్తుంది. ఇలాగా ఈ చలికాలం అలాగే ఈ కాలుష్యం ఎక్కువగా ఉన్న సందర్భాలలో ఈ దగ్గు నుంచి మీకు రిలీఫ్ పొందటం అనేది చాలా అవసరం. లేకపోతే తర్వాత మళ్ళీ అది ఆస్మాలోకి టర్న్ అయ్యేటటువంటి రిస్క్ ఉంటుంది. కాబట్టి దీన్ని తగ్గించుకోవాలి. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవ్వడంతోనే ఆ విషయం మీకు తెలియడం కోసం బెల్ బటన్ క్లిక్ చేయండి. అన్నిటికంటే ముఖ్యంగా ఇలాంటి అద్భుతమైన విషయాలు 10 మందికి ఉపయోగపడటం కోసం ఈ వీడియో తాలూకు లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. అలాగే ఇంటిమేషన్ కోసం బెల్ బటన్ తప్పకుండా క్లిక్ చేయండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు 100 హేమంతాలు 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్, స్టే సేఫ్. లవ్ యూ ఆల్. శుభం.